กองทัพภาคที่ 2 ของไทย และก็ทหารภูมิภาคที่ 4 กัมพูชา ประชุมกองบัญชาการภูมิภาคกัมพูชาไทย หรือว่า RPC ค่ะ ซึ่งทางกัมพูชาตอบรับข้อเสนอฝ่ายไทย ตามข้อตกลง RPC ร่วมกันกู้ทุ่นระเบิด ถอนอาวุธหนัก ขณะที่ทางกัมพูชานะคะ ก็ถามเรื่องเดียวเกี่ยวกับเชลยทั้ง 18 คน สิส่งคืนมื้อใด โดยรับคำตอบว่าหากเหตุการณ์สงบก็สิทำตามอนุสัญญาค่ะ เวลา 10 นาฬิกาของวันที่ 10 ตุลาคมที่ผ่านมา ที่อำเภอกรุงสำโรง จังหวัดอุดรเมียนจีนะคะ ตรงข้ามกับด่านผ่านแดนถาวรช่องจอม มีการประชุมคณะกรรมการชายแดนส่วนภูมิภาค RPC ไทยกัมพูชา นำโดยพลตรีกัมปนาท ว่าพันสุ ประธานกองเลขานุการคณะกรรมการชายแดนส่วนภูมิภาคไทยกัมพูชา เสนาธิการศูนย์ปฏิบัติการกองทัพภาคที่ 2 และกะพลจัตวา นิตนารงค์ รองเสนาธิการภูมิภาคทหารที่ 4 ของกัมพูชา ประชุมหารือพูดคุยกันค่ะ ถึงรายละเอียด โดยฝ่ายไทยยื่นข้อเสนอกับฝ่ายกัมพูชาว่า การถอนกำลังพล อาวุธหนัก และกะการเก็บกู้ทุ่นระเบิดในพื้นที่ที่มีปัญหาการเผชิญหน้ากันอยู่อย่างเร่งด่วน ซึ่งท่าทีของฝ่ายกัมพูชาก็มีการตอบรับกลับมาเป็นอย่างดีนะคะ โดยกองทัพภาคที่ 2 ได้กำหนดให้ฝ่ายกัมพูชาต้องยื่นแผนนะคะ ภายในวันที่ 15 16 และก็ 17 ตุลาคมนี้ โดยจะมีการประชุม RPC อีกเทื่อ เพื่อลงพื้นที่ตรวจพร้อมกันนั่นเองค่ะ ซึ่งข้อเสนอจากฝ่ายกัมพูชานะคะ เพิ่นได้ถามว่าเชลยศึกทั้ง 18 คนสิส่งโตกับฝ่ายกัมพูชามื้อใด โดยได้รับคำตอบว่าหากเหตุการณ์สงบก็สิเฮ็ดตามอนุสัญญาส่งโตกลับ เมื่อความขัดแย้งยุติลงอย่างสมบูรณ์เท่านั้น พลตรีกัมปนาท ว่าพันสุ ประธานกองเลขานุการคณะกรรมการชายแดนส่วนภูมิภาคไทยกัมพูชา เสนาธิการศูนย์ปฏิบัติการกองทัพภาคที่ 2 ก็บอกว่า การประชุม RPC อีกเทื่อค่ะ ก็คือวันที่ 15 16 และก็ 17 ตุลาคม สิเป็นเทื่อที่ 3 โดยทางกองทัพภาคที่ 2 ได้มีการกดดันไปทางกัมพูชาให้ส่งแผน เพื่อสิลงตรวจพร้อมกัน โดยที่ประชุมนะคะ ด่านช่องจอมฝั่งไทย ซึ่งทางเฮาก็ให้ทางฝั่งกัมพูชาได้จัดเฮ็ดแผนค่ะ เรื่องของการเก็บกู้ทุ่นระเบิดสิเฮ็ดแนวใด เฮ็ดแบบใด ให้ส่งกลับมาอย่างเร่งด่วน ว่าสิเป็นในพื้นที่ของช่องอานมา ช่องกลาง ช่องบก แล้วก็ช่องจอม ซึ่งกัมพูชาได้รับเอกสารแล้วก็ข้อเสนอ กลับไปทางกัมพูชาว่าสิไปประชุมกันอีกเทื่อนึง บอกไทเฮาว่าจั่งซี้ค่ะ แล้วก็สิแจ้งมาให้ทราบอีกเทื่อนึงช่วงกลางเดือนนี้ เอ้า ก็ถ้าเบิ่งกันว่าสิเป็นจั่งใด สิเฮ็ดตามคือเว้าไว้บ่นะคะ